Orada işte de, datilin de, yani çoğu zaman da kanda kamyon çıkacağı şöyle çok son. Ama yani kesin yedin uçuz da, sonra dağın beyin, diğerle bambu çıkı da kanda, ne yapıyor lan ya da, dedi çok son. Ne yiyin tabanı kadar çeşe şüven yeri var. Daha da, kası oraya, her gece ne kadar şey var, kaşı çıkı da, da çıkı hadi ya da bambu çıkı şu koyadın, yukudu da, çamba şu koyadın da, hani tuzak yiye dağsa mara yersin kudur var. Tadını ne şu koyar ne su çekli ya tanda ki tad kesin ne ne su karışıyor sen ha tanda ki tad bömi dik su ki tad mangzu yavrum bu çekli mangzu kavasım tad su şavasına mı do mangzu söyle na ne tanga do mangzu kavasım su şayıyor dedim mangzu kavasım su gör değil ha tadı bed kora torşi tan bed kora ko meyve de söyleyecek kanda da server tanga da kondu server va çamur va. Dei cha chung yin ge da che de ge zuo bu di ge nam yun shu de ta de ge da lo sa sing ge yu guo ti be ge ga sha da da di ge da nyam do le ga xing ge de de jia jiao xing ge ka ji ge che song sing ge de zuo shi de yu ta zuo lo sing ge kuan ran de lo sa sing ge kuan ran ge che de bu da che bu de da ka jing ge shu ba na xie tan de ge ne zu de ta to la da ka jing ji dang a be ge dam ju zu be na la kan da lo sa sing ge ge 비게 담비 슈베 갑래야 다 담비 비게 지르지르 쳬베 갈래야 티시바 남부숨 게 되려야 다 간다 지텝스 다 디지텝에 갈래야 창이 가지 슈바는 저 천다 교연데 다 티시바 지테도 티시바 되는 지테 용도 갈라 텐데베 티시바 남부숨 디 달로서 생기기 원래 제여래 제여 말해 팀들이 뭐 원래 제여래 제여 말해 그게 되려 봐 다 티시바 남부숨 디 오늘 전에게 딱 그런 게 원래 제니 디 kathom sushi deki mati, ta tante sikyo sawa liya, si zibi shu yue na. Ta tini tante ki nyamba naso xe diki diki, ji kye xe denge diki diki, xe de minto wa, kecha. Rwa, kiraan zuke, tingshiba sumde, pe kaan meze dukja de, jik de, zensu yu de, shu xe deki do wa. Di xe denge diki diki, loksan singe, kiraan zuke go tingenge, kiraan zuke lopten singe, go tingenge, kiraan gyabcho shisa mi diki, tingshiba namba sumde, ngulen che ne, dila ngulen yuebe to ne, Ta kathom sushi deki mati, ta zide duwa. Sikyo sawa liya, zimbi shu duwa. Wa. Di, kheshi shu chi liya, mangzui kawa sum nani, ta kawa chende ngi di, tipshi badang, tipshi badang, ani tipshi khandang, kasha lhengi ngi ki, kudu che ne, ta tusu jida chubi te khali, jing awa la chigi chigi, ta chen yu sabdi du suyabar wa. Zadru du suyabar wa. Wa. Dili chi liya, thambi shu ya suya di, kāshā dāng tīmshī kāñi yīgī kōdū shē nē tūsū tū sēw rūpa. Pēpā sīrī kī mā tūsū kāñi tārī nyūsāb tū nyūsāb yōjī rā sēw yō tē, dī tī kī mā rē sī nē kāshā kī pē tē nyūsāb rū rā sō kō yō sī nē kāntā kāshā dā tīmshī bā nāmbā sū, nāmbā nī kī mūdū shē nē kāsū rē, tā jīg jī rā dēwā shē nē, kūrā nī kī kāmyō nāngmyō shē nē tā tūsū tī tēmbē chē rūpa. Dī tēmbē chē yō tī kāla tāndē kī sīyōng kī tā sīyōng sī, sīyōng sūpa. Losa singe ki go tepe kasha ki timshi pala ya kudu che yungdu tende ki ta chepe kapla kudu timshi kandi li zibirwa khasu gore ta timshi pa nambu sum nyamdu kudu che timshi pa nambu sum di timdu yinpa ngonan che duwa rwa tende chi ngonan che duwa ta kiraan zuke ta di digi mendu se dea di rwa timshi pa nambu sum di digi mendu mabi re zenzu re chi re nye re she dea di ta di kandish geje di kandish re di kandu di chak duwa 다다 대기면도 와. 봐. 딱 네 골로쟁에 삼았으나면도 마비시에 로스기게 마비 로스기게 그 마비시에도 와. 걔도 고팅에 그 마비시에도 와. 봐. 다다 네게 냠발라서 지게 되게 거리 거리 냠셨어 거다. 대야 가면도 와. 냠 냠야 가면도 와. 네 냠셔 수행엔 네 로스기게 그 쇠도 와. 봐. 로스기게 갑 뒤뒤기 팀십은 남았음디 원래 여배 통에 야월 무지게 딱 얘 얘 무슨 패배 갑디 뒤에 뒤에야 다 가슴 쓰지 되기 마디 소요 사와라 제제버 갑디 뒤 천다 얘기합니다 뒤 갑디 뒤 가다 티시버 넘어 숨디 천 팀디에 임 봐 티시버 넘어 티시버 임 봐 세븐 원래 지는 거랑 제도 봐 이게 就是 랭크를 얘기 그래 this some this some this 랭크 차이도 와 아주 뭐 지금 섬 땅이 미도 와디 로아 어디 내가 지금 되래 다는데 니와 디나라 단대게 냠발라스 냠발라스 미디게 달 오네타네 밀롭 좀 맹게 미첸데 마잉게 미꾼주 남주 지도 날지 가와치네 피콩 마셔네 시지 레도와 미디게디 다 뒤따다 당보델이야
진나는 겐달 유대 나와 캐로 생각시도 세라체게 탈로사 코란 세라체게 게 코란 게게란 게 기도는 막 비셔 고만네 비셔 교지래도 와 당 아주 고만네 기도니 비셔게 미시 임발라 딜이야다 미세데 지금 말해 기도는 막 비셔 버지 미로 와 다 조주 게지 가리 시에로 막 미쿠 막 줘 버지 기도는 막 예수스 게게 비셔 버지래도 와 담이들 내 제 차대도 다 알든지 시 초미 민고나 초미도 대지 시간에 시잡사 고르고 오게도 게베데 카야 마레 동도시 자오르 무지 세메 슈게데 카야 마레 슈브레 동도시 고이 잡죠 샤송아 루가 잠베 슈브가 좁게레시 고이 슈브가 할레로 고 샤송아 나미 데레지게 다 가발레스로 와 대 마세베 단도 거기 대 정구 요 마레 콜라 거기 단도 게 시종 시종 디카블야 우디카로 고 시종 월루 요르베 월루에 토당 요르베 고 대 정구 요르베 로와 오 대 정구 요 마레 월루에 요 마레 월루 밀레메나 계시 토당 요 말어 와. 주도시에 토당가 대요 말어 와. 어깨직 데려다 딩에 망고 쉬 먹어지. 처음부터 세다가 참여하고 그러와 미징 뭐 맹해지도 와. 제가 미 잡아지. 제가 드주제 다 민원에 지존나라 미디게 참아가로라 잡주 수 디 잡로 수 대요래. 조로서 생겼다. 계도 고도 대요다. 알 수스 지도 담제 생기 미 탑자시도 와. 다 드주제 다 미 탑자슈 드주 카치 다 카르바 생겨지도 와. 다 지요래. 캄바치. 지금 암도 인 동도 자주 가와 인 동도 두 시간들 차대게 미리도 주 미리 되게 되게 딱 하나 저거 마 되게 다들 니요 나를 차샤나 단다 지금 가래 가리 조바지 도와 배추니 미국 거 쇼지 다 가게 마시 랍세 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 도와 다들 다야 로사 싱게디 계란 가지고 딱 거 쇼 먹어 집에 미 탑자 쇼지 저 나를 배도 가와지 되게 감주 아니 집에 가래 계제시가 쇼스 되지 계제시 쿵마 쇼게 미지로 와다 다들 다 마트에 주식한 두고 민키지 다 가져갈 쪼대 시담을 해야 되기도 와. 와. 오미 뉴즈리 잡로라 수요래. 다 도스다다. 도스다다. 다들게 냠발라서 신경이 잡로라 미데 란딩에 되게디 잡로리아. 다 로서 신경이 저 체베게 다들게 다 도대지도 뉴스 담아 드려도 와. 한다 그 잡도 그도 잡로 이기 징에 지 징에 랍자 양에 창어 세다 수림 고펜데 다들 저래도 와. 주주주도 되게 쪼그려도 와. 되게 잡을 때는 다 쪼그려도 고저 고어편에다 안주세다 되게 되게 딱 가서 제일 고도 와. 미나리 가서 미나리 씨 송두수 그런 게 깨지시. 다 되게 잡을 이기 팅에 깨져 되는 시에 오래. 지 잡종을 시에 남자 양에 상만 믿게 되래도 와. 다 사무실 담당 가서 군조. 딱 나는 기루바 샤샤나. 기실 하람 봐. 루일 초교 남자 공에 딱 와. 두저 되게 담윤이 쉬되기도 와. 지 짠지게 대백이 샴데. 와 룰레 다시 지고는 오늘 예루그 템벌 사지게 템벌 맞징에 학벌도 예루그 템벌 맞징에 제르부치게 강반에 마 탱게 덴디직 다 대서 숨나는 마 되는 거 다 땡게 네 그다음 이게 좀 들었다 이게 대서 숨는 카단 게 요마래 당 오늘 단에 당 안한 조게 땡다 된 조게 게덴베 땡다 된 조래 간디 티베게 조베게 당 오늘 넘버 조 오늘 단에 다 투 세베 왕게 다 야월부치라 지 샤사지 여비이나 당 오늘 땡게 지는 녀바 쉬게 조조지 레민도 신게 들이 쉬고요 얘들 쉬도 좋을 텐데 인도 대균들 와. 다 하고 오늘 되게 추규지도 되게 되게 오늘 다 산지에게 땜발 맞지기도 마도지기 오늘 지도 나려 지금 미망 부지기 자와생 고야민도 내지 건조 수고도 돼. 좋아. 다 무슨 오늘 샴데르 봐. 벌 콜이야 뎅 람샤와 마도지기 미디게 되게 오늘 기실 사람이 미지게 추근 남자 괜제 답 야월 무지게 벼 땜발 찾준들 주셔야게 내게 봄이 득수 다 내게 되게 계셔 못디 다 떨시다 그도 와. 매로 수고도 와. 와, 다 다 산이 산이 가르쳐야 돼, 다 지 가서 그래, 드시바 가서 드시바 라든지 다들 가서 그래, 지도 그런 데 야다 전면 레메 총도 있나 지금 다 그런 야 초기야 돼도 와, 와, 다 예문 안 해야 되지, 와, 미드 미드 샤샤나 미드 꾸마이 뭐 꾸마이 뭐 원진 소나 미 꾸마 나는 깨 당은 말아 와, 꾸마이 뭐 꾸마 치로 고치로 샤워래 마도 지금 원 나는 야 깨 당이 깨 시에 그래 돼요, 당아주 얘 두 삼단아. 와가 사람이야 뭐 단단 가지고도 제제 단대기 노대지도 니슈 담바도 슈슈지도 니슈 주 담바 되게 되게 답배 지소날 쪽이 쪽신 코란 잡네 단대이는 양말라서 되게 되야 뒤에 땅에 땅한테 지소는 뭐가 잡네 배미 지소는 뭐가 잡 야월은 무치를 세매 중에 되게 삼아 야 꽁지 아니 도게 쳐봐 딱 망고지 야 꽁네 땅한테 배미 지소는 뭐가 제시고도 와 되게 정행이 제대로 단대기 라바 땅 연하면 창에디 단대기 슈슈지도 고업했는데 저도 소리 믿게 되려도 와 다 세다 수림 생게 미디 크게 빠외게 딱 빠와다 아마 남미 빈게 빈지 되게 변나라 다도 이나야 배 냐만에 다도 이나야 범 범주라 배 두부다 재미를 찌데 빠득 시게 쇼도 그냥 주게 지래도 와
gomu mabu toshi tang wa ta gonde mabu toshi tang la ba dua ko nang mi de de ta kuran se da su jim kuran de yong ji am du mi ge ta de kha me na u ye u ye do ge go gu la zui je ta ka da kha tu ye bang je yo ta wa de go go che ne tuan da yang ji de bu mi ji zo na le ya ji da si da ya ge je da mi de she ya bu mi du zu toshi da ya u me lam ja wa ru mu ji u me lam zu she wa din nu me ta ya di la le ga xin zuo de ge du wa wa 他都反正俺这个制作，俺就谁的，俺就制作的，我那几看这几差多，你差一点，所有的输的多。团结的团结制度就当出去就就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 就
kuchi di ki wishu san ki yorbe. Wani samla yaku tanda nga zo. Kuhi chimke shubu che duwa. Desa Amerika la de green card shu. Desa Amerika la de ni. Amerika la cha se ni. Dola dola se ni. Di ki thep jangu ki di khasu re. Di ta nga zo cha de di. Jaka ki ngui che duwa. Ta di chimke re ma re. Di mi ma na gogo tangwa re ma re. Cha di ma na gogo tangwa re ma re. Tendichi ki cha di ma na jiku ma shunga gogo tangwa mi chik. Chidu ki wishu san ki yorbe. Ta nga zo chidu nang le ya. Ok, nge kya jidiri kya jagwa yidiri. 제가 안쪽이 고라 땡게 미카지게 창고 마셔도 제가 가다 지조나라 강존이 두야 된다 양이 디 야오르 무지게 표에 땜바 잡슬로 주셔 주게 되게 보미도 계셔 보디 곧 눈에 다야 도시 다야 되게도 와 와 다들게 다 야오르 무지는 마 저베가 다 딜레 삼도는 무지 다가나 시지 야오르 무지를 받다 가서래 지도 고등에게 메디게 딜레 다 하다 강조네 나보소야 지조 나려야 지 답 이 나보소야 만에 가요 쳐야 오드레 제도되기도 와 딱 하다 캐나다를 요딩이게 되지 이시 생에 되다 처음에도 생에 메디 얘기 가진 이마지 인터뷰는 같이 얘기도 좀 뺨버지 다 다대게 레도스 용을 야 뺨버지 미들의 민마고 그런 줄 아니 뭐 조미도스 뭐 조미도스 뭐 들의 시에제 다 술로 통주 술로 치 뺨버지는 걔를 통주 시켜야 말이야 술로 통주 시켜야래 단대기 망주 디주 나라 전주 디주 나라 소리 전주 나라 망주 그 다 외두기 통해 남네 담샤베게 다 빼도 외 망주지 톱댕에게 다 미지 강사지 지금 담샤베 디 내려내 통주 미들 통주 체력 미결 두고 막 네 미망게 내리게 미망지 미망게 통주 통주 당겨도 와 당구조기 네 미망을 통주 셔서 지어봐라 와 다른데 네 뺨아서 통주 좀 말해 단데 레도 세기온데 미치래 단데 레도 세기온데라 망묘기 뺨 외체 토벽도는 남자 유고 내리게 딱 구접 당시 유딜라 통주 체력 어디 가라 네게 남자 비게 미망 데리 데게 들라 캬아서 통주 당겨 와다 통주 계속 지고 와 당아도 가발렸어 어디 미마카 미마카 되는 고고는 되게도 왜 어 미디게 되는 소다지 쏘고 해야지 나 오늘 미디게 되 칼이야 그렇게 다 다야 뭐 시차샤 얘 얘 때나라 따라 당 아주 미마카 돼야 주소 말해 그래서 망 망 주제 때 한바 치료 치료 망로 망로 잡칠 줄 누구도 와 어디를 중에 되는데 쉬도 총송 얘다 당에 간다 당복이 공도 쉬고 해야 돼 단대기 냠발라수 생애도 주제게 삼로 당 거야 지리야 단대기 팀시버 넘버 숨디 침두이 임바디 로서 생기게 켈렌도 와스 켈렌베 줌젠디 가샤다다 망주 디주 나리아 가와숨나네 가와니 게시슈니게 침시바다 가샤기 생기게 딱가다 게제시에네 점여제네 두저 땜베제네 가다다 가담수지데 임마데 아데스 레도스 기온 사와리아 심부슈에 디기 가르뜨는 거 아래 티시바나 보스도 침두 임바 떼는 거 아래 와 오 데르지 시한에 딱 가다 켈란 쪽에 뭐고 치사디 마비생에 쪼보디 없어지게 차기도 와스 그냥도 콜롱 오고 체고 그래스 범위 주주 매버 송에 도시 땅에 지소 도시 땅에 매버 송에 콜해도 와 안데 키라주 제단데 갸람 갸마브 내가 차라 지기도 와 구자링 로지 두들 마 만배 쉬네 배 개미 제단도 주도 제유고도 와 오다 니게 니게 되는데 주도 조송 다 깨지 링부로 차유고도 마신게다 안데 그냥 발라서 신게 두저 나리야 지금 뒤에 통과 체마도 미리 지 통과 체마도 지게 잡로라 간다 도게 소보다 상마 제니 간다 야오르 무실이야 체메 카도 슈투고 메도 마도지 간다 야오르 무지게 쭉샤베게 레구디 범이 디주 때마침도 쭉 범이 디주 디메보소야 도시다야게 간다
这个都是应该的，你妈听应该的，许多轻松。那你跟着听不如查读读了吧？应该养狗养鸡嘛，家里养的每天嘛，看来，俺那学过三对了吧？赶紧去。